자, 여러분 반갑습니다. 예, 저는 해수법사입니다. 오늘부터 이제 이 노트로 이 관상에 대해서 얘기를 좀 할 텐데요. 예, 여러분 상. 자, 상이라는 거는 어떤 형체를 보고 우리가 본다. 어떤 인간의 특징이나 사람의 특징을 볼 수 있다 하는 겁니다. 제가 오랜 공부의 노하우, 오랜 상담의 노하우로 우리가 사람 얼굴만 봐도 느낀다. 하지만 관상도 여러분 신명이 있어야 그 사람의 영혼과 그 사람의 특징을 전체적으로 파악할 수 있습니다. 그렇지만 일반인들도 사회생활할 때 요즘에 도둑놈, 사기꾼, 미친놈, 도란놈 많죠. 자, 근데 이 관상을 조금 알고 나면은 여러분, 사회생활 하는데 도움이 되고, 인간한테 좀 상처받는 일이 덜 하지 않나. 예. 사람을 조금 가려서 만날 수가 있지 않나. 그렇게 봅니다. 예. 지금 책상에다가 좀 흔들리는데 여러분, 이해해 주시고. 자, 이 관상은 우리가 오행을 봅시다. 오행은 목, 화, 토, 금, 수 이렇게 5가지로 나뉩니다. 예. 오행입니다. 오행. 나중에 이 상관관계도 있습니다. 그래서 궁합도 볼 수가 있고 얼굴만 봐도 궁합이 나옵니다. 자, 여기서 볼 때, 자, 5가지의 종류 유형으로 인간의 얼굴만 봐도 나눌 수가 있습니다. 예. 자, 그래서 관상은 어떻게 보면 달마 대사께서 처음으로 이 관상이라는 학문을 만드셨고 달마 상법이라고 합니다. 중국에는 인구가 많았기 때문에 이게 어떤 농민은 농민 얼굴을 가지고 있고 왕족은 왕족 얼굴을 가지고 이렇게 나뉘는 겁니다. 그래서 이게 업이라고 합니다. 업. 자, 이것이 업이지만은 스님들이 공부하시는 게 이 관상입니다. 관상. 그래서 예전에 우리 신 선생님이 이 관상이 신점도 신점이고 사주도 중요하고 손금도 중요하지만은 가장 맞다고 볼 수 있는 것이 관상이라 했습니다. 자, 그러면 목화토금수의 유형을 제가 오늘 첫 시간에는 설명을 해드리도록 하겠습니다. 자, 나무가 여러분 길쭉하게 생겼죠. 그래서 나무처럼 얼굴이 이렇게 깁니다. 길고 말랐죠. 이런 분들은 마르고 이목구비가 뚜렷하고 이렇게 생겼습니다. 살이 잘 안 찝니다. 목형. 자, 여러분 목형이십니까? 자, 이 목형입니다. 자, 목형이다. 자, 그다음 화형. 화형은 강호동 씨를 예를 들 수가 있습니다. 자, 목형은 전형적인 목형은 연예인으로 따져보자, 여러분들. 유희열 씨가 이 목형에 속합니다. 아시겠죠? 자, 화형. 불화자죠. 자, 세죠? 벌써 불화자. 자, 얼굴이 좀 이렇게 역삼각입니다. 이마가 좁고 강하게 생겼습니다. 강하게 생겼습니다. 이거는 이제 특징적인 연예인으로 보면 강호동씨, 호동이가 이렇게 생겼다. 자, 강호동씨가 봤으면 좋겠지만은 안 보기 때문에 호동이라고 하겠습니다. 자, 희열이가 목형이다. 자, 그 다음에 목화, 토형. 우리 또 이제, 이건 반말하면 안 되겠어. 위는. 자, 우리 마른 목골로 생겼다. 얼굴이 좀 마른 목골로 생겼다. 이것이 이제 토형입니다. 토형. 예를 들면, 요 안경 딱 씌워 놓으면 누구냐면은 이제 김구 선생님. 김구 선생님 보고 이제 반말하면 안 되니까, 예, 김구 선생님은 하늘에서 볼 수가 있습니다. 그래서 김구 선생님은 토형이시다. 예, 좀 높여가지고 토형. 자, 그리고 목화토 금형. 금형은 얼굴이 네모났습니다, 여러분. 네모났고 국회의원이나 정계 쪽에 많죠. 예, 네모다. 이거 바로 알 수 있겠죠, 여러분. 너무 쉽게 설명하죠, 제가. 자, 그러면 어떻게 해야 되겠습니까? 좋아요, 구독 누르고 이거 자주 봐야 됩니다, 여러분. 제 강의를 자주 봐야 됩니다. 제가 강의 방법을 여러 개를 생각을 해봤어요. 어떻게 해볼까, 이렇게 해볼까, 저렇게 해볼까. 근데 이게 제일 재밌을 것 같아요, 여러분. 제가 얼굴 나와도 제 관상이 판단이 되기 때문에 제가 얼굴 안 나오고 손만, 예쁜 손만 가지고
이렇게 강의를 하도록. 요 금형입니다. 자, 금형의 대표적인 분들은 뭐 정세균 총리죠. 정세균 총리 뭐 이런 국회 정계 인사들이 네모. 주변에 보세요. 이렇게 다 생겼습니다. 여기를 벗어날 수가 없습니다. 알겠죠, 여러분? 자, 그 다음에 이제 수영. 물이죠. 부드러워야 되죠. 동글동글하다. 강부자씨. 여자를 그리려면, 강부자씨가 사극에 나오면 쪽머리를 하죠. 쪽머리. 강부자씨다. 자, 여러분, 너무 간단하게 설명됐죠? 자, 그럼 특징을 하겠습니다. 특징. 자, 목형의 특징은 여러분, 고지식. 자, 살이 없는 사람이 고지식 하죠. 고지식하고, 학자다. 자기 고집 잘 피웁니다. 고집 잘 피우고, 자기 뚝심대로 자기 하고 싶은 일 다 합니다. 그리고, 예민하고. 우리가 혈액형으로 보면 좀 A형에 가깝습니다. 목형이. 저도 옛날에 살 없을 때는 이 목형의 성격을 많이 가졌습니다. 살이 찌고 이렇게 하니까 그 금형으로 바뀌었습니다. 그래서 이 성격도 관상에 따라 바뀌거든요. 강호동 씨 어떻습니까? 운동선수였죠. 화형은 과격하고 행동파입니다. 행동대장이야. 그러니까 이제 자기가 개그도 하고 싶으니까 해버리는 거예요. 그래서 자, 목형의 성격은 고지식하다, 예민하다. 화형의 성격은 과격하고 단순하고 폭발적인 성격이다. 추진력이 강하죠. 불이 확 타오르죠, 그죠? 나무는 어떻게 합니까? 우거지죠. 꼿꼿하게 크죠. 네, 그래서 이게 목형 화형입니다. 자, 토형은 무던하고, 자, 흙은 나무도 심어주고 물도 먹어주고 모든 오행의 중심이 되기 때문에 마음이 넓고 모성애가 있다. 그래서 김구 선생님 어떻게 했습니까, 옛날에? 우리나라를 위해서 희생하셨죠. 네, 그렇게 보면 됩니다. 그래서 그렇다고 뭐 토형 여자분들은 토형만 만나고 이런 게 아닙니다. 아시겠죠? 요 토형도 단점이 있습니다. 자기 뚝심 고집이 어긋나면은 잘 삐집니다. 예, 잘 삐지고. 자, 금형은 쇠 단단하죠. 바늘이 안 들어간다. 하기 싫은 거 주고도 안 해. 금형한테, 자, 홍어 먹을 줄 아나? 홍어, 예를 들면 홍어 먹을 줄 아나? 나 안 먹어. 니 먹어. 이렇게 합니다. 목형은 일단 먹어봅니다. 근데 판단을 해요. 학자재. 이건 냄새가 너무 나는 것 같다. 이거는 소변 냄새가 나는 것 같아. 너 먹어. 나는 하나만 먹을게. 자, 화형은 그냥 일단은 먹어봅니다. 먹어보고 나중에, 냄새. 이렇게 합니다. 자, 토형은 먹었고 괜찮은 것 같다. 다음에도 또 먹어볼게. 근데 오늘은 먹기 싫어. 이렇게 합니다. 자, 홍어 하나만 가지고도 5개 유형이 있습니다. 자, 수형은 물이죠. 네모난 그릇에 담으면 네모, 세모난 그릇에 담으면 세모가 됩니다. 그래서 유하다. 대인관계에 능하다. 단점은 뭐냐면 도화살, 끼가 많고 바람기가 있다. 수형은 그렇게 보시면 됩니다. 자, 여러분, 너무 간단한 첫 번째 시간, 예, 이 간상, 오행에 대해서 알아봤습니다. 그러면 다음 시간부터는 어떻게 되겠어요? 목형에 대해서 깊이 들어가고, 화형에 대해서 깊이 들어가고, 토형에 대해서 깊이, 금형에 대해서 깊이 들어가고, 수형에 깊이 들어가야 되겠죠. 끝이 없습니다. 간상의 공부는. 그래서 나중에 눈편, 코편, 입편, 전편, 깃볼편, 목편, 체형편, 손편, 발편 다 있습니다. 알겠죠? 여러 가지의 제 머릿속에 든 공부, 노하우, 마장상법, 유장상법이 머리에 들어있습니다, 여러분. 예, 자랑이 아니고 공부를 많이 했습니다. 자, 그래서, 그래도 또 신점을 보죠. 제가 또 관상 보고만 하는 거 아닙니다. 자, 그래서 여러분, 요것만 딱 봐도 내가 어떤 유형인가. 자, 단점은 그냥 자유로워라. 고지식 하지 마라. 여기는 단점은 성격 죽여라. 여기는, 그래서 자기가 기가 얇게 행동하지 마라. 자, 요 금형은 조금 유해라. 너무 딱딱하다. 수형은 너무 끼부리지 말라. 또 장단점을 나눌 수가 있습니다. 여러분, 예고편에 불과합니다. 자, 오늘, 자, 오행 간상법. 자, 이렇게 강의하는 데가 없습니다. 여러분, 좋아요, 구독 누르시고, 앞으로 저와 제가 손님 받을 때 짬짬이 노트를 가지고, 보드마커 노트를 가지고 제가 강의를 하도록 하겠습니다. 여러분, 감사합니다. 해수업사였고, 앞으로는 조금 딱딱한 내용보다는 재밌는 내용을 많이 올리도록 하겠습니다. 여러분, 파이팅 하시고, 코로나 조심하시고, 여러분, 예, 좋은 날 되시기 바랍니다. 이제 가을이 오고 있습니다. 그죠? 자, 시원해지면은 해수업사와 함께 간상 공부나 좀 합시다. 예. 다 마스크 쓰고 다니는데 요즘에 마스크 벗으면 탁 알 수가 있습니다. 자, 골격은 마스크 써도 다 보이죠.
아, 이 사람은 좀 성격이 강하겠다. 이거는 일반인들도 많이 알 수가 있지만 그래도 이런 내용이 있다는 걸 알고 들어가면 재미가 있습니다. 예, 여러분 감사합니다. 해수업사였습니다.